20kg. 지금까지 25kg 뺐고요. 제 39kg 감량했어요. 저희 지금 쌀 기부하고 있는 중입니다. 저희는 살을 뺀 만큼 쌀로 기부하고 있습니다. 회원이 1kg 감량을 하면은 쌀로 1kg를 저희가 기부하고 있습니다. 우리나라에서 주변에 쌀이 없어서 밥을 굶고 계신 분들이 많다는 거를 처음 알게 됐어요. 그리고 이거 기부를 해야겠다라고 마음을 먹고 회원들이 쌀을 1kg 감량하면은 1kg 기부하는 걸로 하게 됐습니다. 지금까지 얼마나 기부하시나요? 저를 따라오시면은 제가 알려드릴게요. 따라오세요. 평균적으로 한 700에서 800kg 정도 기부하고 있고요. 가장 많이 했을 때는 1톤 넘게 기부한 적도 있습니다. 다이어트도 하고 되게 좋은 일에 되게 동참할 수 있고 해서 여러모로 동기부여도 되고 너무 좋은 것 같습니다. 어려운 이웃에게 쌀을 기부한다고 하니까 건강을 위해서 하는 건데 그렇게 한동안 해서 기분 좋은 것 같아요. 뿌듯하기도 하고요. 우리 모두 따뜻한 나눔에 함께해요. 오늘 저희가 KBS에서 12월 12일 날 나눔은 행복이 있다라는 프로그램 생방송으로 1년에 한 번 하는 프로그램인데요. 거기에 저희가 이제 잠깐 나올 것 같아요. 그래서 그것 때문에 저희 오늘 촬영을 했고요. 그래서 오늘은 운동 하다가 혹시 중간에 이제 여러분들한테 이렇게 카메라 들어갈 거예요. 그래서 그냥 신경 쓰지 마시고 운동을 하시면 되는데 카메라 들어가서 이제 인터뷰를 할 수 있고요. 사실 저도 잘 몰라요. 저도 이 프로그램 처음이라서 막 맨날 그런 거 있잖아요. 막 생생정보 그런 거만 한번 했지 온라인 이런 거 했지 처음이라 저도 잘 몰라요. 그냥 따라가는 대로 그냥 하시면 될 것 같고 지난 코치님이 수업할 거고요. 저는 옆에 가서 이제 자세도 봐드리고 파이팅도 해드리고 할 건데 막 외워 이런 표정 하지 마시고 그냥 좀 이렇게 뭔지 아시겠는데 얘 뭐지 막 이러지 마시고 이렇게 호흡 해주시면 아시겠죠? 무슨 말씀이셨죠? 이거 그렇게 해주시면은 될 것 같습니다. 안녕하세요. 아재운동TV 안주인 아재입니다. 오늘도 힘차게 가보겠습니다. 단 1팀이고요. 노예운동입니다. 지금 앞에 보시는 여성 회원님들 기준으로 설명드리겠습니다. 자, 운동 종목이 바뀌었죠. 일단 오른쪽에 있는 분이 올볼샷을 하고 있습니다. 그 다음에 덤벨 스네치를 하고 있고요. 또 다른 분은 덤벨 스쿼트를 하고 있습니다. 마지막으로 왼쪽에 계신 분이 박스 점프를 하고 있습니다. 이렇게 네 종목을 4명이서 돌아가면서 운동하는 방식입니다. 일명 저희는 노예 운동이라고 부르기도 하죠. 모든 동작이 다 끝나야 다음 동작으로 이동을 합니다. 총 30분 운동이고요. 전반 15분, 후반 15분, 중간에 휴식 2분 있습니다. 이날 KBS에서 촬영을 하기 때문에 더 열심히 해야겠죠. 만약 한 사람이 운동 안 끝나면 어떻게 되느냐, 모든 팀원이 운동을 멈춥니다. 그 사람이 끝날 때까지 기다렸다가 다음 동작을 이어집니다. 거의 동시에 끝나면 다람쥐 쳇바퀴 돌듯 계속 돌아가는 운동 방식입니다. 촬영 때문인지 몰라도 모든 회원님들이 열심히 하고 있네요. 중간중간에 카메라도 보이고요.
지금 이 회원분들이 너무 열심히 했네요. 다소 지쳐 보입니다. 4명이 호흡을 맞추는 운동 방식. 이거 카메라가 보이는 순간 더 힘이 나는 게 이상하죠? 지쳐 보입니다. 그래도 자, 한 사람 끝날 때까지 기다렸다가 끝나면은 다음 동작으로 이동. 자, 힘들지만 가야겠죠? 왼쪽에 있는 회원님이 중간에 쉬고 있죠? 좀 불안해 보입니다. 다행히도 다음 턴으로 매끄럽게 이어집니다. 박스 점프가 제일 느리고 그 다음으로는 아마 월벌이 제일 느리지 않을까 싶습니다. 박스 점프가 그만큼 제일 어려운 동작 같아요. 자, 4명이서 호흡이 중요한데 중간에 쉴 수가 없습니다. 여기서 고비입니다. 월볼샷. 옆에 있는 분들은 끝났는데 아이고, 올볼이 아직 안 끝나서 다음 동작 하면 안 돼요. 고비를 넘겼고, 자, 한 명이라도 낙오되면은 그 팀은 모두 스톱. 자, 어떻게 될까요? 다행히 시간이 틀렸습니다. 15분 끝나고 2분 휴식 시간. 처음에 제가 시작한 거는 16년 2월에 감량한 거를 3월에 제가 기부를 시작했고요. 지금까지 해서 총 한 48,000kg 정도, 48톤 정도 기부했습니다. 뭐 회원님이 뭐 기부 중이라고 하시는데 이게 무슨 말이에요? 저희는 살을 뺀 만큼 쌀로 기부하고 있습니다. 회원이 1kg 감량을 하면은 쌀로 1kg를 저희가 기부하고 있습니다. 그럼 지금까지 얼마나 기부하셨나요? 저희 따라오시면은 제가 알려드릴게요. 따라오세요. 촬영도 중요하지만 운동이 먼저겠죠? 끝까지 못 찍어서 아쉽긴 하네요. 자, 다시 후반 15분 시작입니다. 중간 편집했고요. 거의 후반도 거의 마무리 단계인데 상당히 지쳐 보입니다. 아무래도 속도가 전반과 많이 틀리죠. 그래도 끝까지 최선을 다하고 있습니다. 보기만 해도 힘든데 이 하고 있는 당사자분들은 얼마나 힘들까요? 자, 끝날 때까지 다른 사람들은 대기, 끝나면 이동. 아이고, 박스 점프가 제일 느리죠. 그만큼 동작도 크고 어렵습니다. 지쳐 보입니다. 상당히. 과연 15분 운동하고 2분 쉬는 동안에 충분히 못 쉰 것 같습니다. 다행히도 후반 15분 타임아웃. 아이고, 바쁘네요. 저도 힘들지만 저도 촬영해야 합니다. 자, 카메라 들고 한번 쫓아가 볼까요? 네, 39kg 감량했습니다. 그러면 39kg를 기부하신 거예요?
예. 저희 그거 한번 먹어볼까요? 너무 힘드신데 죄송해요. 39kg 기부했습니다. 네. 저 이렇게 그냥 다이어트가 아니라 이렇게 기부하면서 다이어트 하시는데 조금 더 도움이 되시나요? 예. 개인적으로 다이어트도 하고 이게 또 집에 다이어트 집에서 좋은 일도 하고 예, 여러모로 동기부여도 되고 싶습니다. 예. 좋은 일에 참여하고자 유튜브 안에서 찍어야 되는데. 지금 얼마나 건강하셨어요? 얼마나 기부하셨어요? 25kg 감량했고 지금까지 25. 살 뺀 만큼 하는 쌀 기부인데 다이어트에 조금 더 도움이 된다고 생각하시나요? 아무래도 이제 저 혼자만의 이제 살을 빼고 있는데 누구한테도 이제 도움이 될 수 있다고 하니까 감사합니다. 감사합니다. 한 번 더 할까요? 여기. 이쪽으로 등장해야 돼. 이게 운동하신 만큼 살을 뺀 만큼 기부가 되는데 그게 조금 다이어트 하시는데 도움이 되시나요? 이제 어려운 이웃에게 쌀을 기부한다고 하니까 더 마음도 훈훈해지고 그래서 더 건강을 위해서 하는 건데 그렇게 한동안이 더 기분이 좋은 것 같아요. 뿌듯하기도 하고요. 네, 감사합니다. 하나, 둘, 셋. 네. 감사합니다. 선배 이게 뭐예요? 이게 춘식이 배지라고 일반 사랑의 열매에서 나온 건데요. 구매만 해도 기부가 된다고 하더라고요. 그래서 한번 구매해봤어요, 제가. 한번 보여주세요. 두 분만 대표님, 가위바위보로 빨리 갖고 싶은 사람. 대표님 이게 뭐예요? 죄송한데 이거 춘식이 배지예요. 그래서 안 그래도 순식이 좋아하는데 이거 다니까 일단 너무 마음에 들고 여기다 좋은 일까지 한다고 하니까 너무 기분이 좋아요. 웃으면 안 돼. 저 안 그래도 춘식이 되게 좋아하는데 일단 이거 너무 마음에 들고요. 근데 여기다가 이제 좋은 일까지 참여하게 된다니까 너무 좋은 것 같아요. 어떠신가요? 선생님 어떠세요?
저도 같이 동참할 수 있게 되어서 굉장히 좋습니다. 네, 쳐다보지 마시고 이거 한번 다시 할게요. 네, 남자분만. 편하게 여기 있어요. 네, 좋다고. 오케이. 휴식 배지 다시니까 어떠세요? 네, 그냥 운동하러 와서 뭐 이렇게 기분도 하게 되고 그래서 이런 귀여운 캐릭터도 받게 돼서 굉장히 좋습니다. 다시 자연스럽게 다시. 지금 똑같이 다시 쭉 이어서 쭉 이어. 예, 쭉 이어서 쭉 끊지 말고. 할게요. 휴식 배지 달아보시면 어떠세요? 캐릭터도 귀엽고 그냥 운동만 하러 왔었는데 기보도 할 수 있어서 굉장히 좋습니다. 네. 감사합니다. 해주세요. 안 되네요. 여기가 좀 쌀이라도 드리세요.